낭만 대통령의 문학 토크 시간입니다. 라파엘 클레스테 필요한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오웰. 예, 조지 오웰. 조지 오웰은 1903년에 태어났습니다. 네, 그런데 1950년에 세상을 떠났으니까 48세에 세상을 떠났네요. 영국의 작가이고요, 평론가입니다. 아버지의 근무지인 인도에서 태어납니다. 5살 때 영국으로 귀국해서 이튼 고등학교를 졸업하고 대학 진학을 하지 않고 경찰관이 됩니다. 그래서 버마에 부임하게 되죠. 그 후에 파리로 이주해서 빈민생활을 하다가 25세 때 다시 귀국해서 작가가 됩니다. 교사, 서점원, 이런 직업을 거쳐서 사회주의자가 됩니다. 그래서 스페인 내전에 인민전선 의용군으로 참전해서 싸웁니다. 그런데 목에 부상을 당합니다. 공산당의 거센 탄압을 목격한 뒤로 그는 반공주의자로 반전체주의자가 됩니다. 체포 위기를 벗어나서 귀국합니다. 이후에 처녀작 파리와 런던의 체조생활, 이것을 낸 이후에 1950년에 결핵으로 사망하기 전까지, 그러니까 48세로 숨을 거두기 전까지 그 유명한 동물농장을 세상에 내놓습니다. 또 여러분 잘 알다시피 1984년이라는 작품, 위건 교회로의 길, 버마의 나날, 뭐 이런 작품들이 있습니다. 특히 우리 애들에게는 동물농장 1984년이 많이 알려져 있죠. 자, 이 1984년과 동물농장을 세상에 내놓은 오웰을 여러분들이 많이 사랑해 주시기 바랍니다. 네. 자, 이번에는요, 맞춤법 띄어쓰기. 자, 검정 송아지, 흰 강아지, 흰 염소, 누렁물, 먼 물. 여러분들, 먼 물 들어봤어요? 먼물이 뭐예요? 먼물. 여러분들 먼물이 뭔지 아세요? 먹을 수 있는 우물물을 먼물이라 그래요. 먼물. 재밌죠? 먼물. 예, 누렁물은 먹을 수 없는 물. 그러니까 먼물은 먹을 수 있는 우물물이고, 그리고 누렁물은 이렇게 빛깔이 누렁물. 그래서 먹을 수 없는 물. 예. 먼 우물도 먹을 수 있는 우물물. 먼 우물. 네. 알았죠? 자, 누렁 송아지, 검정 송아지, 흰 강아지, 흰 염소, 누렁물. 네. 누렁물, 먹을 수 없는 물. 먼 물, 먹을 수 있는 물. 먼 우물도 먹을 수 있는 우물물. 알았죠? 자, 이번에는 글 교정 코너입니다. 자, 글 교정 코너. 대부성이요. 대부성.
대부송, 대부송. 정조는 이름하야 고사목 대부벼슬. 기생들 술잔 받아 추사가 발동하니 순결의 솔바이 정자 통곡소리 들린다. 대부송. 정조는 이름하야 고사목 대부벼슬. 기생들 술잔 받아 추사가 발동하니 순결의 솔바이 정자 통곡소리 들린다. 순결의 통곡소리 지른다. 통곡소리 내 지른다. 이렇게. 예. 뭐 어떤 특정한 역사적 의미를 갖고 하니까 뭐 이대로 해도 되겠는데요. 귀여운 동아리요. 디지털시예요. 디지털시. 코끝으로 본물 고운 코끝으로 봄 물고 온 자식들 발 동동 구르며 손에 손 잡고 손에 손 잡고 떼지어 가슴에 짚고 들끓는 가슴 헤집는 웃음소리 목청 돋구어 허공으로 올린다 열악한 환경 속에 적응하는 철부지들 쏟아붓는 따스한 온정 대를 이어온 기적의 끈 붙들고 흐르는 생명의 숲에 희망과 의욕의 눈빛으로 꿈꾸는 길목. 여기가 양계장 아니야? 양계장이야 길목이 되지. 네? 양계장이야 길목이 되잖아. 그죠? 코끝으로 봄 물고와 발 동동 구르며 응? 병아리가 손에 손잡고가 아니죠. 그냥 떼지어 가슴에 짚는 저 웃음소리 허공 울린다. 이렇게 허공 울린다. 열악한 환경 속에 적응하는 철분이들 쏟아붓는 따스한 온정 대를 이어온 기적의 끈 붙들고 흐르는 생명의 숲에 희망과 의욕의 눈빛으로 의욕의 눈빛들 꿈꾸는 길목 이렇게 하면 되겠죠. 빈 마음이요. 티카시오. 빈 마음. 얼마나 힘들고 괴로웠으면 저리 무더기로 토해냈을까. 빈 마음이요. 빈 마음. 아까 병아리는 이거고요. 이거고. 병아리. 빈 마음. 이거? 소주병? 빈 마음. 얼마나 힘들고 괴로웠으면 저리 무더기로 토해냈을까. 빈 마음.
얼마나 힘들었으면, 얼마나 힘들고 괴로웠으면 철의 무더기로 토해냈을까? 야, 고칠 수 없도록 쓰면 어떡해. 아, 고칠 수 있도록 써야지. 빈 마음. 뭐 그대로 완성이 됐는데요. 빈 마음. 얼마나 힘들고 괴로웠으면, 얼마나 힘들고, 얼마나 힘들고 괴로웠으면, 고통스러웠으면, 얼마나 힘들고 괴로웠으면 저리 무더기로 토해냈을까? 저리 무더기로 토해냈을까? 좋은데요? 빈 마음이라고? 빈 마음도 괜찮은 것 같고, 얼마나 힘들고 괴로웠으면 저리 무더기로 토해냈을까? 아주 좋아요. 상당히 점수가 높아요. 원탁K요? 원탁K 정도. 편할 대로 앉으세요. 이렇게 해도 되고, 편할 대로 앉으세요. 편하게 앉으세요. 요즘 비대면 시대인데, 지금 그대로 수용하고 받아들이세요. 지금 그대로 수용하고 받아들이세요. 뭐 이렇게 해도 되고. 원탁K요? 원탁K 이거? 원탁K 호수. 편하게 앉으세요. 요즘 비대면 시대인데, 지금 그대로 수용하고 받아들이세요. 비대면 시대인데 할 필요 있는가? 비대면 시대인데 원탁회의를 못하지. 편하게 앉으세요. 각자 편하게 앉으세요. 지금 그대로 수용하고 받아들이세요. 뭐 이래도 되고. 네. 그 다음에 옹기종기요. 옹기종기 모여드는 발걸음, 가슴 벅찬 이 환희, 얘들아 우리 달 따라갈까? 얘들아 우리 춤출까? 얘들아 달 따라간다고? 얘들아 우리 춤출까? 뭐 이래야지. 춤춘 정도로 해. 달 따라가지 말고. 이렇게 옹기종기 모여드는 발걸음, 가슴 벅찬 이 환희, 얘들아 우리 춤출까? 얘들아 할 때 애가 아이예요. 아이. 얘들아 할 때 모여드는 발걸음들 그래. 가슴 벅찬 이 환희, 얘들아 우리 춤출까? 얘들아 우리 춤출까? 뭐 이렇게. 봄 옹기종기 봄 새봄에 그럴까? 새봄에 모여드는 발걸음, 가슴 벅찬 이완이, 애들아 우리 춤출까? 됐죠? 됐습니까? 됐습니다. 그 다음에는 뭘까요? 이번에도 뒷가시네요. 어떤 묵상. 살다 보니 아래로 내려가는 일밖에 없더군.
없더군. 살다 보니 아래로 아래로 내려가는 일밖에 내려가는 것밖에 없더군. 뭐예요? 어떤 묵상. 살다 보니 아래로 아래로 내려가는 것밖에 없더군. 살다 보니 아래로 아래로 내려가는 것밖에 없더군. 어떤 묵상. 살다 보니 아래로 아래로 내려가는 것밖에 없더군. 괜찮죠? 또 있어요? 위대하며. 북풍 한설 이겨내고 우수 경침 넘기니 봄비 촉촉이 저리도 푸르게 뽐내고 있다. 봄비 촉촉이 저리도 푸르게 촉 뽐내고 있다. 이렇게 보리밭인가? 보리밭? 위대함. 북풍한설 이겨내고 우수 경침 넘기니 봄비 촉촉이 저리 푸르게 뽐내고 있다. 위대함. 보리밭. 봄비 촉촉이 보리밭. 봄비 촉촉이 내리는 보리밭. 봄비 촉촉이 내리는 보리밭. 저리 푸르게 뽐내고 있다. 북풍한설 이겨내고 우수경칩 넘기더니 봄비 촉촉이 내리는 보리밭. 저리 푸르게 뽐내고 있다. 봄비 촉촉이 내리는 보리밭. 저리 푸르게 뽐내고 있다. 북풍한설 이겨내고 우수경침 넘기더니 봄비 촉촉이 내리는 보리밭. 저리 푸르게 뽐내고 있다. 괜찮죠? 네. 또 있어요? 숨터요? 쉼터? 쉼터. 아이고, 쉼터. 다 내주고도, 내주다, 내주고도 아직도 줄 거 남았으니 팍팍한 무릎 기댈 곳, 성한 곳 하나 없이 오늘도 길손 맞는다. 다 내주고도, 성한 곳 하나 없이 다 내주고도 이래야지. 성한 곳 하나 없이 다 내주고도 아직도 줄 건 남았는지 팍팍한 무릎 기대라고 오늘 또 손님 길손 오늘 또 길손 난 맞는다, 맞이한다. 기다린다. 그럴까? 기다린다. 쉼터, 호수, 성한 곳 하나 없이 다 내주고도 아직도 줄 게 남았는지 팍팍한 무릎 기대라고 오늘도 길손 기다린다. 아직 줄게 남았는지 이렇게 하면 되죠.
폼삐요. 폼삐. 쉬하듯 흔들리는 외로움. 쉬하듯 흔들리는 외로움. 이놈이 눈 사이로 흐를 때. 속삭이듯. 속삭이시 조용조용이잖아. 속삭이듯 귓가로 다가온다. 흐르는 눈물 씻어주고 싶다며. 아니야, 눈물 아니야. 무지개색 우산 속에 가려진 얼굴. 무지개는 안 해도 우산 속에 가려진 얼굴. 그리움, 그리움으로 그리움으로 빛나고 이렇게. 새벽 저벅저벅 걷는 발길 어느새 쓸쓸함이 길동무한다. 도닥도닥 두드리는 장단 소리에 바람의 추임새 따스한 그대 마음 한 자락 먹고 싶은 생각이 한 자락 먹고 싶으냐? 먹고 싶은 마음 한 자락 생각이 스쳐가고 생명의 어머니 그대는 생명의 어머니 따스한 그대 마음 한 자락 여기서 그치는 게 안 좋아? 여기서 그쳐버린 게 낫겠네. 여기서 그치는 게 낫겠어요. 봄비 치아도 흔들리는 외로움 눈 사이로 흐를 때 속삭이듯 귓가로 다가온다. 흐르는 눈물 씻어주고 싶다며 싶다. 그러니까 아니야 눈물 아니야. 부산 속에 가려진 얼굴 그림으로 빛나고 저벅저벅 걷는 발길 어느새 쓸쓸함이 길동무한다. 도닥도닥도닥 도닥 두드리는 장단 소리에 바람의 추임새 따스한 그대의 마음 한 자락 이러면 되죠. 찔레꽃이요. 찔레꽃 나물 캐는 아이들 찔레순 따먹던 해맑은 추억 잊을 수 없는 계절이 오면, 잊을 수 없는 계절이 오면, 친구들의 얼굴 달처럼 떠오른다. 파란 찔레순 말굽 소리처럼 달려와. 말굽 소리처럼 달려와 왈칵 품에 안기고. 창처럼 날카로운 가시 사이로 눈부신 햇살이 꽂히고 이제 꽂히고 꽂히고 꽂힌다. 창처럼 날카로운 가시 가시를 창처럼이 좀 너무 그냥 날카로운 가시 사이로 눈부신 햇살이 꽂히면 흐드러진 향기가 온들에 퍼진다. 한입 한입 나는 흰나비 때 나는 흰나비 때 행렬 하늘하늘 오른다. 봉오리 토실토실 빨갛게 물들면 참새들이 가을 물어와 진례밭에 앉는다. 봉오리 빨갛게 물들면 이래. 자, 읽어볼까요? 찔레꽃.
선흠, 나물 캐는 아이들, 찔레순 따먹던 해맑은 추억, 잊을 수 없는 계절이 오면 친구들의 얼굴 달처럼 떠오른다. 파란 찔레순이 말굽처럼 달려와 왈칵, 왈칵, 와락, 응? 와락, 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 와락 품에 안기고 날카로운 가시 사이로 눈부신 햇살이 꽂히면 흐르진 향기가 온들에 퍼진다. 한입 한입 나는 흰나비 떼인열 하늘하늘 오른다. 봉우리 빨갛게 물들면 참새들이 가을 물어와 찔레밭에 앉는다. 됐죠? 바디랭귀지죠. 자, 교정문. 바디랭귀지. 바디랭귀지라. 이거? 바디랭귀지? 바디랭귀지? 정말 그랬다니까? 이렇게 말하고 있잖아. 제발 해지기 전 오해는 풀자. 바디랭귀지. 정말 그랬다니까. 정말 그랬다니까. 날 믿어. 응? 제발 그랬다니까. 날 믿어. 믿어. 믿으라고. 제발 해지기 전 오해는 풀자. 오해는 풀자. 이렇게. 이렇게. 바디랭귀지. 정말 그랬다니까. 나 믿어. 믿으라고. 제발 해지기 전 오해는 풀자. 됐어요? 됐습니다. 우리는 하얀 입술을 함구할수록 깊어지는 고요. 교정. 하얀 입술 할수록 깊어지는 저 고요. 한 입을 덮고 있어. 모두가 따스하다, 따뜻하다. 이건데. 이건데. 하얀 입술 함구할수록 더 깊어지는 척이요. 더 깊어지는 저 고요. 한 입을 덮고 있어. 모두가 따뜻하다. 됐죠? 예. 우리는 감자꽃. 하얀 입술을 함구할수록 더 깊어지는 저 고요. 한 입을 덮고 있어. 모두가 따뜻하다. 됐어요? 봄비요. 봄비. 봄비. 겨울잠 자는 아가 깨우는 엄마의 입맞춤 소리. 와, 좋은데요? 강현숙인데? 강현숙인데? 요거요? 봄비. 겨울잠 자는 아가 깨우는 엄마의 입맞춤 소리. 겨울잠 자는 아가 깨우는 추억 깨우는 거 아니야? 아가를 깨워. 추억 깨우는. 입맞춤 소리. 봄비. 겨울잠 자는 추억 깨우는 입맞춤 소리. 괜찮죠?
괜찮으십니다. 세실리아님의 눈부신 꽃길이요. 연둣빛 새싹 꿈틀대면. 연둣빛 꿈틀대면 해도 되잖아요. 아이 눈빛처럼 우는 빼고 반짝이는 웃음소리. 애기가 화나다가 있으니까 반짝이는 안 해도 눈빛처럼 웃음소리 환하다 이렇게. 약속이나 한듯 가지마다 송이송이 꽃등 달아놓는다. 부드러운 꽃도 송이송이 꽃등 달아놓는다. 설레는 설레 이는 하지 말고 설레는 가슴마다 바라보는 곳마다 곱디곱게 피어난다. 내몸 깊은 곳까지 눈부신 꽃빛으로 번져 그림의 깃발 나부낀다. 몸 깊은 곳까지 꽃을 보면 떨림의 순간 마음자락 활짝 열어놓고 한편의 여유로움 즐긴다. 꽃을 보면 꽃을 보자마자 마음자락 활짝 열어놓고 한편의 여유로움 즐긴다. 즐기고 있다. 한편의 여유로움 즐기고 있다. 즐긴다. 꽃을 보자. 꽃을 보자. 마음자락 활짝 열어놓고 한편의 여유로움 즐긴다. 꽃이 피어나니 꽃을 보자. 꽃이 피어나니 마음자락 활짝 열어놓고 한편의 여유로움 즐긴다. 이래야 되겠죠. 디카셔. 네. 소리님의 디카시. 배우고 나니 또 채우고픈 욕심. 차라리 물구나무 서자. 수행. 비우고 나니 또 비우고 나니 또 이놈을 이렇게도 되죠. 비우고 나니 또 차라리 예? 물구나무 서자. 비우고 나니 또 차라리 물구나무 서자. 봄날은 가고요. 오도 디카시에요? 봄날은 가고 햇미소 품에 안고 달리다 보니 어느덧 끄트머리 종착역. 그랬네요. 끄트머리 종착역 이거요? 어? 뭐지? 이게 맞나? 이게 뭐 어떤 거죠? 봄날은 가고 봄날은 가고 뭐지? 요건가? 아닌데? 아, 병현 씨의 봄날은 가고.
봄날은 가고. 아, 이거. 이거. 봄날은 가고. 봄날은 가고. 요거. 봄날은 가고. 햇미소 품에 안고. 달리다 보니. 어느덧 끝머리. 종착역이라고 하면 끝머리가 있으니까. 끝머리역. 이렇게. 햇미소, 그냥 미소 품에 안고 달리다 보니 어느덧 끝머리역 이렇게 이러면 되죠. 자, 봄날은 가고 소리. 미소 품에 안고 달리다 보니 어느덧 끝머리역. 됐죠? 그 다음에가 여백의 수채화요. 여백의 수치화 2차 교정번호 여백의 수치화 강 건너 여울목에 낯익은 빗소리 당금질 강 건너 여울목 이놈이 날 낯익은 빗소리 당금질하고 있다 이렇게 지나온 긴 시간의 발자국 따라 쏟아붓고 싶은 속마음 몸 뒤틀리고 부서진 채 곤두박질 쳐도 달 넘어 꿈의 발걸음 앞에 너를 담으려 점 하나 찍는다. 달 넘어 꿈의 발자국 앞에 그대를 담으려 그대를 다물이가 점 하나 찍는다. 선 흐린 얼굴 투명하게 빛날 때 서로시 피어나 맑은 유리창이 된 너. 햇살결 난 애틋함 쓰지 말라 그랬죠. 꽃실로 친친 동맹 꿈 묵묵히 지키고 있다. 뭐 햇살결 요놈이 꽃실로 칭칭 더맨 꿈, 동해맨 꿈, 요놈을 묵묵히 지키고 있다. 응? 근데 유리창이 된 너, 묵묵히 지키고 있는 너, 응? 햇살로, 햇살결, 햇살 꽃실로 햇살결 없으면 어때? 꽃실로 칭칭 도맨 맨꿈 묵묵히 지키고 있는 너 됐죠? 연꽃이며 연꽃 아니 은공님의 연꽃 2차 뭐냐? 수렁 속 헤집고 만 가지 얼빛으로 천상의 날에 펼친다. 좋고요. 얼룩진 사연 마음 비우기 하나로 피어나는 맑은 소재. 속모습 화려하지 않아도 자기 안에 작은 보람 찾아. 자기 안에 작은 보람 찾아. 고독조차 남실남실. 얼음빛에 그을린 결고운 자태. 고고하게 우려내어 굴곡진 달그림자 앉은 운과 향.
운과 향이 새롭다. 굴곡진 달기름자 얹은 운과 향이 운 얹은 향이 새롭다. 홍매화요. 홍매화. 세찬 바람에 몸살 앓던 나뭇가지. 님오는 소리에 말문 연다. 해맑은 날에 번그러 웃음 빚는다. 시릴시릴인 뿌리. 달짝지근한 수열. 달짝지근한 물, 달짝지근한 책, 수액인가? 달짝지근한 수액 마시더니 몸당장에 철이 바쁘다. 빈 가지에 앉았던 추억은 하루를 뒷걸음질 치더니 어느새 비집고 들어와 실눈 뜬 바람결에 와락 안긴다. 초록이 펴 꽃망울 붉은 꽃망울 터뜨리니 저리 눈부시다. 초록이 펴 붉은 꽃망울 터뜨리니 저리 눈부신가 보다. 눈부신가 보다. 이렇게. 봄송이요. 봄송이. 햇살이 송글송글 비추면 마음도 싱글벙글. 봉오리는 벙글벙글. 그걸 안 해도 되잖아. 봄송이 배종수. 햇살이 송글송글 비추면 마음도 싱글벙글. 꽃봉오리도 벙글벙글. 됐죠? 할머니의 봄이요. 히카시예요. 히카시? 언제나 이맘때면 낮은 목소리로 말했지 아까? 애고 죽어야 할 텐데. 하면서도 뽀송뽀송한 얼굴을 쓰다듬었지? 언제나 이맘때면 낮은 뭐야? 여기? 뭐지? 할미꼬? 언제나 이맘때면 낮은 목소리로 말했지. 애고 죽어야 될 텐데 하면서도 뽀송뽀송한 얼굴 쓰다듬었지. 이렇게. 또 뭐 있어요? 바다에 뜨는 별. 바다에 뜨는 별님의 산. 산. 민낯. 가슴 민낯을. 민낯의 가슴을. 작은 가슴을, 그러지 뭐. 작은 가슴을 알프시로 만지는 바람꽃. 상근을 깔고 앉아 자그마한 햇살로 밑그림 그린다. 물안개 풀어 붓끝에 자화상 담아내니. 담아내다. 시면에 주저앉았던 조각들이
옛 기억으로 찾아 일어선다. 옛 기억 찾아. 옛 그냥 기억 찾아 일어선다. 허기의 틈바구니에 기댕. 야양 숲길 뜰하기에서 허기의 틈바구니에 기댄다고? 모서리라고 그래 그냥 허기 모서리 허기 모서리에 기댄 묘야 스트락 숲길에서 이슬로 목 축이며 수채화로 연서 띄운다 이러면 되죠? 미풍님의 하늘에 마음 맡겨두고 하늘에 마음 맡겨두고 처마 및 고무수 속에는 흐려진 지난 일들이 반필이 분다. 장님처럼 아무것도 보이지 않는 내 것 아닌 듯한 시간 아무것도 보이지 않아 팩주 한 잔 속에 아버지의 기침 소리가 팩주 한 잔에 비틀거린다 감각으로 남은 날들 달 집게로 빨랫줄에 꽂고 하나 또 하나 달을 센다. 감각으로 남은 날들 달 집게로 달 집게로 빨랫줄에 꽂고 달을 넣어야 되나? 그냥 집게로 빨랫줄에 꽂고 하나 또 하나 달을 센다. 밤하늘에 갇혀버린 낡은 넋이요. 되죠? 정선님의 히아신스. 히아신스. 우리 가버렸네. 히아신스 보일 듯 말 듯 치마자로 움켜쥐고 가랑이 사이로 움켜쥔다 가지랑이 사이로 햇살 비추면 수줍음도 잠시 나풀되는 절정의 순간 이렇게 이루어질 띄고 수 없는 사랑 그 정도 너를 생각하면 한없이 슬퍼져 너와 나의 만날 수 없는 저 하늘 별림되어 또다시 기회가 온다 해도 바보처럼 멍하니 바라만 보다가 기회가 온다 해도 또다시 기회가 온다 해도 별림되어 그냥 또다시 기회가 온다 해도 바보처럼 멍하니 바라만 보다가 바보처럼 멍하니 서로 바라만 보다가 놓쳐버린 뼈아픈 사랑 두 번 다시 만나고 싶지 않아 젊은 날 이상의 날개에 달고
시간 속에 얽매임, 추억 속으로 서로의 만남과 대화 나누지 못해 그리운 기억으로 남는 잔재가 전혀 보이질 않아. 세월이 지나 돌이켜보니 두뇌로 생각뿐 실천과 행동 하나도 없다. 너와 나 만남의 기쁨 나누지 못해 아쉽고 네가 마냥 두렵다. 네가 마냥 두렵다. 다이아몬드 사랑. 너와 나 인생 올림길. 땅을 밟고 수평선 향해 갈매기 꿈 많고 이 지구상에 한 바퀴 돌아도 오직 하나 나만의 오묘한 사랑. 구질구질하게 시골 아낙네처럼 온 매부새는 허수룩한 초라한 모습. 다시 한번 기회가 주어진다 해도 놓쳐버린 절호의 순간들. 물질이 풍부해도 계산은 형행사학 숫자. 헤아릴 수 없고 찾을 수 없는 다이아몬드 사랑. 오순도순 곁에 있을 때 기회는 한 번뿐. 님이여 결코 놓쳐서는 안 될 일 이렇게 하면 될까? 뭐야? 자, 다이아몬드 사랑. 하은, 너와 나, 인생 올림길. 땅을 밟고 수평선에 갈매기 꿈 안고 이 지구상 한 바퀴 돌아도 오직 하나 나만의 운명 사랑. 다시 한번 기회가 주어진다 해도 놓쳐버린 절호의 순간들. 물질이 풍부해도 계산은 형이상학 숫자. 헤아릴 수 없고 찾을 수 없는 다이아몬드 사랑. 오순도순 곁에 있을 때 기회는 한 번뿐이며 결코 놓쳐서는 안 될 일. 사랑을 위하여 이거? 사랑을 위하여? 앵도 같은데? 앵도? 침묵으로 다독여 가슴 속 깊이 새겨둔 환희. 이렇게 사랑을 위하여 침묵으로 다독여 가슴 속 깊이 새겨둔 환희.
괜찮죠? 뭐야? 목화요? 목화. 시집 가는 누나, 누나처럼. 불구슬에 접접이 피는 사랑꽃. 접접 피는 사랑꽃. 달에 먹는 동생들 탔네요. 뒤죽골 목화밭에 꽃이 한번 폈네요. 목화밭에 꽃이 폈네요. 예, 꽃이 폈네요. 송골송을 맺힌 어머니, 그냥 보은꽃. 시집가는 누나, 포근한 이불송. 어머니, 누나, 동생들 마음에 핀 어머니, 누나, 동생들 마음에 핀 뒤죽골 목화밭엔 어느새 꽃이 두 번 폈다. 폈죠. 요를 넣었으니까 표정번 해도 되네요. 배려짱님이요? 배려짱님. 아, 바다의 꽃섬. 동백꽃 2월부터 꽃피기. 꽃피기 시작한다? 시작한다, 뭐. 꽃피기 시작한다. 군락지 오동나무, 봉황새 쓰다듬. 임금님 나올 징조. 둥지마가 지키고 지푸른 잎새마다 붉은 꽃 꽃송이채 던진 몸 낭떠러지 떨어진 던진 몸 낭떠러지 떨어진 아픔으로 해. 꽃송이 푸른 정결 붉은 동백 꽃 새털 붉은 동백 꽃 새털 날려. 여기서 끝이요? 뭔가 잘라진 것 같은데? 잘라진 것 같아. 무엇이 잘라졌지? 덕수님의 무엇이 잘라진 것 같아. 덕순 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 나와라. 어디 뭘 잘라진 것 같은데? 세울 수 있다. 새털 날려로 끝냈네? 이거 끝인데? 다시 한번 볼까요? 바다꽃섬 바다꽃섬 군락지 오동나무 푸른 지푸른 잎새마다 붉은 꽃 꽃송이 채 꽃송이 채 던진 몸 낭떠러지 떨어진 아픔 꽃송이 푸른 정절 또 붉은이 또 나와 동백꽃 새털 날려 앞에 붉은 꽃 있으니까 이렇게 하면 되겠네. 자, 동호회 속장이요.
교정본. 뭐야? 잘안 돼. 교정본. 고창군, 부안, 이런 건안 해도 돼. 응? 해안에는 수백 년된 해송품. 해안에는 수백 년된 해송숲. 드넓은 명사실미. 솜털 같은. 솜털은 좀 그렇다. 맹사십리 콧노래. 서해 낙조가 장관. 바다에 반영된 은빛 반짝반짝. 반응 은빛 물결 반짝반짝. 손짓지의 숏. 손짓하며 내 마음, 손짓하며, 이 마음 꼭 안아준다. 살랑살랑 살아 움직이는 은갈치떼. 은갈치떼처럼 밀려는 파도 너무 눈부셔. 얼른 눈을 감으려 해도 점처럼 감겨지질 않는다. 생동감 넘치는 바다. 해신당인 수성당에서. 저건 안 해도 될것 같은데. 만선의 풍어. 지원한다. 그 누구도 차별 없이 이곳에 오면 머리도 식히고 마음도 비우니 더 많은 걸, 더 많은 걸 채울 수 있다. 이러면 되지 않을까요? 자, 강덕순. 해안에는 수백 년된 해송숲, 드넓은 명사십리 곤모래 석양의 낙조가 장관. 바다에 반영된 은빛 물꽃 반짝반짝. 손짓하며 이 마음 꼭 안아준다. 말 살랑살랑 살아 움직이는 은갈치떼처럼 밀려오는 파도 너무 무시 얼른 눈 감으려 해도 좀처럼 감겨지질 않는다. 생동감 넘치는 바다, 만선의 풍어를 기원한다. 그 누구도 이곳에 오면 머리 식히고 마음도 비우니 더 많은 걸 채울 수 있다. 이러면 되겠죠? 다 했나요? 자, 다 했는 것 같습니다. 네, 다한것 같습니다. 자, 여러분 채팅창에, 게시판에, 그리고 카톡에 보낸 작품 중에 교정 안한 작품이 있다 2번, 교정 다 했다 1번, 붉은이 2번 반복한다고? 송원이 시심 멋집니다. 졸리에님 시심은 좋은데 미완성이네요. 송원님 바닷꽃섬 시심 멋져요. 네, 줄리우님 붉은 꽃, 아리랑님 바닷꽃섬 시심 예뻐요. 소리님 바닷꽃섬 이뻐요. 줄리우님 머리도 비우고 마음도 비우는 시심 쉬어 이뻐요. 송원님 시심 멋집니다. 세실라님 비우고 채우는 시심 좋아요. 영꽃님 거뭐안 했다고? 영꽃님 거안 했다고?
아리랑님, 동호회 해수욕장 가보고 싶네요. 별회장님, 교정 감사합니다. 영꼬님 거안 했다는데요? 영꼬님 거안 했대요. 영꼬님 거안 왔답니다. 영꽃. 뭐안 했다고? 뭐야? 독후감? 삼행시? 독후감은 다시 보낸다고 했잖아요. 독후감 다시 보냈어요. 독후감. 독후감은 다시 보내기로 했고. 자, 어디 갔노? 독후감. 삼행시요? 삼행시가 있는데? 삼행시. 자, 독후감은 따로 보내기로 했고요. 뭐야? 올라갔어. 사라졌어. 요거예요? 삼행시요? 나눔이요? 햇빛처럼 밝게, 달빛처럼 맑게, 모두 함께 새록새록 피어나는 웃음동산. 가는 길? 그냥 웃음동산 해도 되겠는데? 햇빛보다는 달빛처럼 맑게, 모두 함께. 새록새록 피어나는 웃음동산, 그것이 나눔. 나눔. 달빛처럼 맑게, 모두 함께, 모두 다, 모두 함께, 새록새록 피어나는 웃음동산. 그러면 되겠죠. 홍매화요. 홍매화. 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 그리운 품관자. 어느덧 커버린 붉은 사랑의 속살, 사랑의 속살, 그리운 품꾼자, 그리운 품꾼, 그리운 품꾼 살다 어느덧 커버린 붉은 사랑의 속살, 억새꽃, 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 사르랑사르랑 이는 파문. 에서 펼쳐놓은 자리. 하얀 그리움. 이러면 되죠. 사르랑사르랑. 사르랑사르랑. 에서 펼쳐놓은 자리. 하얀, 초하얀 그리움. 초하얀 그리움. 이러면 되죠. 백목년이요. 백목년. 봉긋봉긋 피어나. 요동쳐 누군가 쏟아주고 쏟아두고 어여쁜 숨소리 한가득 너도 바람꽃 너도 바람꽃 나도 바람꽃 너도 바람꽃 너도 쓸어내리는 바람꽃 쓸어내리는 하얀 바람꽃, 하얀 바람꽃, 봉긋봉긋 피어나, 어여쁜 숨소리 한가득, 한가득 쓸어내리는 하얀 바람꽃, 이렇게. 백목년, 봉긋봉긋 피어나, 어여쁜 숨소리 한가득 쓸어내리는
숨소리, 쓸어내리는 하얀 바람꽃. 그럼 되죠? 네. 자, 다 되십니다. 자, 이거는 이번에 문학공간 375호 통근 2021년 2월호에 문학공간 표지그림입니다. 표지그림. 낭만 대통령의 표지그림, 낭만 대통령의 그림이 문학공간 2월호 표지그림으로 선정됐습니다. 예쁜가요, 여러분? 네. 자, 오늘은 여기까지 하겠습니다, 여러분. 네, 건강하시고 행복하세요. 영권님, 교정 고맙습니다. 네. 꿈백님, 세실리아님 오락. 네, 줄리님, 그림이 융단 양탄자처럼 포근해요. 네, 소리님, 꿈백님 오락. 네, 세실리아님, 꿈백님 오락. 자야님, 축하드립니다, 교수님. 베리짱님, 당첨 축하합니다. 아정님, 그림 멋져요. 아리랑님, 송호님, 신인상 등단도 했고요. 네, 내일, 예, 홍보 나갑니다. 예, 송원, 박상은님의, 예, 신인문학상 수상, 예, 내일 홍보 나갑니다, 내일. 네. 세실리아님, 표지 그림 멋져요. 아량님, 두 분 모두 축하드립니다. 영권님 축하드립니다. 멋져요. 짝짝짝. 하루꼬야님, 교수님, 문호님 편안한 밤 되세요. 소리님, 귀한 시간 감사합니다. 굿밤 하세요. 꿈백님, 베리짱님 와락. 예. 아정님, 송호님, 예, 축하한다고. 자야님, 모든 님들 편안한 밤 되세요. 아리랑님, 선우님도 축하드립니다. 예, 이명순 시인도, 예, 신인문학상 받았습니다. 네, 꿈백 내일 홍보 나갑니다. 꿈백님, 회장님 축하합니다. 세실리아님, 교수님, 문호님 수고하셨습니다. 네. 자, 여러분 편히 쉬시고 또 내일 뵙도록 하겠습니다. 여러분 복 많이 받으시고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 올해 내 전국구 문학상 2, 3개 이상 꼭 받게 될 겨 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나오세요. 나와보시오.